Bà biết xua. Ngày nay miền bò miền chợ na bà bà xuất đây bò chọn đi bò xuất đây được kia miền rừng ấy chọn cái gì hù ai châu đã thua rồi hù ai châu cái gì hù ai trong châu giấy đậu khề mà hả hù ai trong châu giấy ớt chẳng cho giấy đã ok mà ơi đây nè nhìn nè à và đã ok ở trong châu là đã ok chứ không à tiêm nó tiêm cái anh cười rồi đấy nhìn nè miền bò miền vậy về bò miền mình chưa ăn đó ba còn miền bên trái là cái này miền này tẹt to cái này miền miền còn miền thay mũi đây một người dân một chạy đồng lề bà mình tài rừng nông trang là dây và rừng tận đập hiệp rừng này bà liên nhân ho bà liên nhân ho hay xiêm riệp mà trang là dây rừng nặng phong hay là dây và rừng miền cầm hôn scom bơi chập đàm cái đỏ chèn bị bịt khmai chập đàm cái rốt chảo hôn sen đó và cái rốt chảo hôn sen và đa và chẳng ngày nên miền còn miền trái đó và chập rô huế tiêm phun đuôi nữa hùa tiêm phun này rúa chứ bà xây vào chân đi sọc sọ bài tế bọc bà xuống đây sọc sọ bài tế bọc xây sọc màn đi bà ơi xây sọc đi chàng ai sọc to là bò bồn xa nó vẫn đùa lùm bà chạy to là chàng ai sọc to là bò bồn xa nó vẫn đùa lùm mấy trời rơi hay vậy thế phía nó tràn nó tràn tràn cầu kia rơi à rơi vậy à rơi hay tiêm mình chẳng rơi tiêm chẳng ai biết xua nan nan biết xua ở kia sai môi phong này miền bò là miền mây hay miền cây bà miền cây chụp hiện xa tiệt này này miền nhiều châu liền này bà miền bà xuống đây chân này sọc bài tế bọn sọc hà sọc nàn bài tức đấy nàn mà nàn hùa của mình ra thì mới hùa Việt áo hùa hùa của mình ra thì mới hùa đã bà này hùa của mình ok em ra tiền nó hùa nhóm châu được cháy nhóm châu được cháy đôi bà ok à này nhóm châu được cháy lên áp ai mấy hùa mà áp ai tiền những hùa vừa mới nhâm cho lại cháy lên ăn ao tiên những ngọt bạt chọc bạt ấy hứa về ao tiên chỗ chọc bạt bên đời ắt ao khơi vừa mà ắt ao sinh nhà về ao khơi tại nơi rừng nào chó về khơi như khơi ruộng hùa ấy bàn tay nơi nơi à cái là anh tin chỗ lấy vì ạ ạ khơi lột áo ý
ắt ao ấy hùa hùa ắt ao ấy ắt ao ấy mình đang việc là biệt mệnh và ắt ao chiên chậu ắt ao chiên chậu đấy hứa mình đang là biệt mệnh về mình nói chiên chậu là khởi chiên hùa chậu bạn hùa giờ tu sát châu là giờ công nghiệp tơ châu hùa hùa giờ tu sát châu mà hùa giờ tu sát châu mà là châu bà này này bạn biết xua không biết xua ngày nay kia anh mau toát bong Hun Sen bong bong ngày nay miền miền po là miền thay muối đây bàn tay tẹt to những rừng po là miền thay nắng tẹt to những rừng po là miền thay nắng rừng bà rừng cá nè ngày nay bà mau tới che rừng cá po là miền cái to nắng à rừng tẹt to nà rừng Hun Sen còn mau bạc cát à gô ép nó phong bà Hun Sen còn mà bà ca đã gô ép Hun Sen còn mà bà ca đã bà con gô ép à bà con con chlop à bà con tam đàn nữa nhá bà đoàn chân ngày nay mau một chùm rô bà tẹo tàu nâng rương sạc mà chôn bạ than nâng phong rương miệt đa thò mà chết bà miệt đa thò mà chết sạc mà chôn ca bia bạ than miệt đa thò mà chết nâng phong rương cơ ra ngay này bà hay bò miên on đá chết tiết bà này dây bởi đường bò miên on đá chết ngay này miên cơ ra nâng bàn tay bà thiên nâng bọt ngày này cứ tẹo tàu nâng là bộ Hun Sen bà chết đua lùm hời và thiên là bọt ngay này miền mùi hay tẹo tàu nâng bò là miền thầm mấy nâng là nâng cồng hôn bà cồng hôn sông từ nơi sốc mai dân sốc ngay nâng kỳ độ chè nhòi bà ý miền miền là cồng hôn sông từ nâng môn là kỳ độ chè nâng kỳ bia lứt bà kỳ bia tha thân ạ đất non nâng biên là ngung thân ạ đất non cồng hôn kỳ độ chè nhòi bà tê khmai kỳ bia lứt cái điều là thật ra được ngon và tên hơn là ngon miền y phí e miền chi e phí e ọt chê là xa tốc bà miền ca an ở cổ phun y phí e chi e phí e nâng ọt chê là xa ca phía nâng ôi việc thật thế ọt ấy bà kì ai bà tê tê hơi ai tự bắt bóng bà đòi chân miền miền cồm hôn sko tư miền cồm hôn đại kì đọ chân bì bà tê khmà nâng bà sẽ đọ trên những cái điêu là cái điêu ha thà sẵn lại đang non nó vì là ngùng bà à cả cái ao miền si miền chọc ấy à cái ao từ tê cái chui hơi ớt trên ở đã xa cà pia thời bạch bằng từ tê đó bà đời chẳng à cầm hôn nhạc vị dục tân rộng mai gì nó ngà kỳ đọ cầm hôn trên hết cái điêu điệt cái điêu thà sẵn lại đang non mai cho nó vì là ngùng bà về ạ sẵn mặt đặc biệt อ่าถ้าคลาดได้เวกิธานี่เวตรึมตรึมนั้นเวละงงแม่นบ่าบ่าเรียบเรียบซั่วใส่ใส่มุมก็ก็แป้นอ่านานาใส่มุมก็แป้นแม่นเรียบซั่วจอนนี้นะบ่าจอนนี้แม่นให้จอนนี้ใส่ខ្ញុំจอนนี้ใส่มุมกระปุงถมบ่าខ្ញុំខ្ញុំដាក់កំពុងធំវិញខ្ញុំបាទរបបហ៊ុនសែននឹងខ្ញុំដាក់ប្រធានប្រធានបតថ្ងៃនេះរបបហ៊ុនសែននឹងដួលរលំឆាប់ឆាប់របស់ខ្មែរយើងហេតុអីបានរបបហ៊ុនសែនដួលរលំឆាប់ឆាប់ហើយតាក់តងនឹងតាក់តងនឹងព័ត៌មានខ្ញុំតាក់តងថា អ្នកមានកុំអអអ្នកក្រកុំអភ័យកំពុងតែពៀលស៊ីពៀលឡើងហើយនេះមកមកចម្រោះ
hát đấy ban chẳng bao giờ không ai gì dương mưa là công hôn scom pơ là tại công hôn scom pơ đứng đây xa khi rút đi rút trao tầm nạ ca nơi nơi tầm nạ ca trong khối nhỉ ba vị tham mình rút ấy toàn pê với lia tê công hôn nó cứ đưa là lùm cứ hôn sai quật lon hôn sai nâng quật kịp vô ba chân hôn sai có tra ca lui ca pi âm lại có na chân lui mà tầm nạ ca là pê nó hôn sai mình đang giật rô lui na thế ba chân nó không bắt tay mai vô sập ngay nó cứ chụp bị bắt sẽ tất cả bị bắt thun thua bắt bắt tay lấy miên bắp cục cường lấy ban hay đặng non đòi hôn sai tầm ngay nó cục cường bắt tay lấy ban bắt tay lấy miên bắp bà tay kia anh à anh à thập tay chào cường nhiên chào lui chào phlom nưng bà đòi chân là bộ nưng vi vi piêu si piêu piêu si piêu nưng mình chê bà bà khmai vậy anh nưng ấy đại khi nhom mà xa này dây tham nhạc miên cùng a o nhạc cro cùng a thầy nưng á chân không sáng châu lo thma à cặp tư si con vẫn ai vậy dừng dừng khi ông này dây thà tre rõ dừng bà gì ông bà xua xua đây bao cho này bà xua đây được nó không là bỏ hôn sai em sắp ngay có tre cả lùi à lấy khi ông này dây về đường lùi sân lùi đứng cứ ông này cứ lùi lấy cứ ông này à lấy hôn sai nó nghe nó không mà tiếc mai vậy nó hôn sai có chồng mà bắt cá cầm hôn ấy đặt nòng đài hôn mà nè nè bắt cá ô à lời đừng lưu số bắt cá cầm hôn thay thay cầm hôn nó cầm hôn nằm bay tận tận ra tận bao prati nó không chưa cả nã ba bắt chia chân bắt cá cầm hôn bắt cá cả xuông ở vây muối muối nó tận ra tận bao prati bắt chia bắt cá mai nó đào bay tận vô lui tận cà pi ẩm nai tận câu hôn tị mà lấy nó bắt cá cầm hôn chứ กรมพลนั่นแต่กรมพลเจ้าท่านมีแต่กรมพลในนาแต่เอาไปเตะคิดไอ้ที่จำรานในมีแต่กรมพลในนาแต่รอแต่ตะเกียรอกลางนี่นะเอาไปชีบรอดขมาอยู่ถืออัตเต้กรมพลนั่นคือกรมพลนั่นโดยที่กรมพลออกงานเลงยานาอย่างบาโดยกรมพลออกงานเลงยานาอย่างประกาศกรมพลนั่นสุดแต่โฆษณากรมพลนั่นโยลุยแต่ดาตมีเกียเตอร์มาเมินมันมาขายปรามรอยมาขายปรามรอยคือจงกรอยเตอร์เอาไอ้บ้านน้ำมันระเบิดมาขายจงกรอยเตอร์เบาจังแต่ในขนมปฏิฆมาเยอะนะบอกว่าขมาอย่างกับเชื่อปฏิฆมาคือระบบพอฉบับมาคือแม่แม่ริรัฐาปิบาลแล้วนะเปียทาริรัฐาปิบาลคือปัจจัยบริษัทแม่กองตรอคืออันระเกียรติกองตรอนั่งบ้านเกี่ยหายท่าริรถท่าผีบาลบ้านเมียนหนียุรำไตรสัตย์ไงไปกี่ละบ่อปีเปียท่าละบ่อนั่นคือดักนอนไปผู้เจ้าดักบ่าเปียท่าละบ่อนั่นคือดักนอนไปกรมผู้เจ้าห้าร้อยบ้านอยู่เดือดเสื่อบ่าเพื่อเราจะมีไปยังไงพ่อแม่บ้านบ้างยมเรียบสั่วไงนะยมคืนสดไงนุ่งวิสัยบ่าวิสัยติจอวิสัยรวมใจวิสัยใส่ใส่นึงจอละหนักตอบนึงคือดูละหอยโดยวิสัยติจอนึงมุนนะมุนนะยมโจมันโจมันเลือกยอมันยัยเรื่องวิสัยติติดจอดูละลมนั่งยังเคยติดตะเพียบในเปลี่ยนเงินฮอสเซียมเรียบน้องสังกัดเครียบด้วยเจ้าลุยแซ่บบอกว่าทำไมจะสังกัดเครียบบ้านยังจองแหมมณฑลเจ้าตรองนั่งยังมาเลือกปีเรื่องดาวเปมีดวงนอนรายการไปดาวดาวพลอยตัวจอจับดาวมีดวงนอนรายการวิกฤตดูละลมบ้านบ้านจังวิปีลสี่ปีในขนมปฏิฆมาเยอะไงยมกว่าน่ะปรับปุ๋ยไอ้ดำออกงานั่งไอ้เพียครูนเพียกำนาเตสดับรีประจอนี่ตัดไงนี่สับไงนั่งเวกระปงกระดาษโจ้เลยบาปิดังครูนบาปิดังครูนปุ๋ยออกงานั่งติดเลยบาปิดังครูนปุ๋ยออกงานั่งไอ้ดำนั่งคือติดปีระบบคุณแสนบาคุณสายก่อนในปีนี้คือตรกากอดกอดตรกาบาก่อตรกาลุยกอดตรกาลุยดำใบหมอกาปีอ่อนหน่ายกอดให้ลุยลุยในนาลุย
ប្រទេសជាតិសត្វខៃហ៊ុនសែនលក់លក់ឲ្យហើយបាទទាំងរ៉ែទាំងធនធានទ្រព្យសម្បត្តិទៀតទាំងបឹងបួរអីហ៊ុនសែនក៏ទាំងបឹងបួរអីហ៊ុនសែនក៏លុបអស់ហើយបាទហើយតាក់តងនឹងមកមកផ្ទះអំណាចឲ្យកូនបោះឆ្នោតឯកបៈនឹងរបបខុសច្បាប់នឹង อันนี้อยู่รัฐมนตรีเตะมวยนั่นคือเตะมวยขยอเตะบ่ามันอายเตอร์เตะโตเนี่ยวิยุตุนกรมหุ่นทมทมในเลือชาอันตรายเจ็ดบานเตะจังกรมผู้สาคนสายนั่นคือสลับนโยบายให้มันอายตะเชยบอลกันนะบานเตะบาดจังบาไปทบรัฐบาลเจ็ดกันลุกอ๋อเชยบอลก็จะกินมันเอาเชยให้กินดักต้อนกรรมเตี้ยจังลุยหนึ่งนะ ประเทศเกียรติเกียรติบัตรเศรษฐกิจวิสัยสำนักวิสัยรวมจะวิสัยเตสโจดูลมหายให้ยังสู้ทันลุยหนึ่งหน้าลุยลุยเมียนในขนมจูกับนักปะปะเชียร์ชนนั่นเต้มาตำหนักกาเป็นเนี่ยไตรชดาวซีโกนชนไอ้กับปืนซีโกนชนไอ้ไงจังหุ่นแสนไตรเกียรติปูอกญาหนึ่ง ត្រូវទៀតពួកអកញ៉ានៅក្នុងជួរគណៈបកប្រជាជននឹងដើម្បីយកលុយការពីអំណាចគាត់អានឹងទី1ទី1ហ៊ុនសែនមិនដឹងចិត្តទៅរកលុយណាទេវាមានអំពីពីលអតីតក្នុងនឹងទៀតពួកនឹងដើម្បីយកលុយទៅការពីអំណាចបាទមិនមែនមកឡាយមកនេះឡាយទេខ្ញុំចិត្តអីខ្ញុំឡាយខ្ញុំសូវធម្មតាខ្ញុំ จะได้สกอร์ยังยู่บานดังยังใส่เกียร์ประกันเมามาเตะบาบาเวลายนึกน้องตู่ตู่ไอ้ยังประกันเมาบาบาเป็นยังลายสูนตู่จังยมมาใส่ประกันเมาไงบาผมนึกลายสมานะเมานะคือยมจังไล่คือลายอันนั้นอันนั้นเลยเยอะตรองเตะตรองเมาเมาก็ไม่บอมโอนขมาเยอะบาบาโยจะล้อม ยังไม่ตำหนักการเลยปีนี้คนแสนเกียรติปูอกอันอกญาเกียรติโกนใจรอดนั่งไงดังใบโยลุยแต่ปากประคายกู้ประคายแต่เห็นมันเตยหลีกาเปียก่อนพวกเขาขมายังดังไงเมื่อตอนประกาศคืนจังมาเวลามันตั้งแต่เชยเลยนะมีนับปีสี่ปีมาปีสี่ปีเกียรติเกียรติสี่เกียรติสี่อาโกนใจยังไงดังใบโยลุยตะกาเปียอำนาจ บ่าดับดับดับเกียรติอาโกนใจอ๋อตั้งแต่ใบบะเตยขนมตั้งแต่จับดำดอลุยกรมภูษากว่าบ่าจำนี่นี่ดาวโจดาวโจจำเฮียนตำหนักกาลนี่ก็เกียรติสี่ก็เกียรติสี่อาโกนใจกว่านั้นบ่าผู้แอดดอมมันนั่งตื่นเนี่ยนามเมียนลุยประมาณได้หุ่นเซนก็เกียรติสี่ก็ติดจ้ะบ่าตำหนักกาเมียตงนอมปลายกาอย่างยังดังไอ้เมียตงนอมปลายกายังเปรี้ยมอ่ะท่าเจ้า บ่าพวกเจ้านี่เวอันเมียนเกิดปีฉบับที่เวตรกาพวกเจ้าเวมุกจำเนียงเวมุกกลางเงี้ยเวเมียนลุยเมียนปอนนั่งพวกเจ้าบอกว่าขมายังไงดังไงบ่าอะไรจังตำหนักกาแล้วปีนี้คุณแสนบอกเกียรติสี่อาโกนใจนั่งไงตำหนักกาบอกว่าขมายืนจ้าโบราณกันหายหายทาตรีชดาวสีโกนรุนเองดาวเปรี้ยวเลียกับเบอร์สีโกนรุนเอง บ่ายังจำเหียนตีมวยหุ่นแสนก็เกียบปีอาโกนใจนั่งบ่าก็เกียบปีอาโกนใจนั่งแต่ไม่เยอะเลยกาปีอำนาจจำเหียนตีปีคือจำเหียนดูลลุ่มบ่าเกียบอาโกนใจอ๋อแต่จับดามลุยกรมภูษาหุ่นแสนนะบ่าจับดามลุยกรมภูษาหุ่นแสนนั่งบ่าอาดาไปหุ่นแสนก็เกียบโอนใจอ๋อดาไปทะเลตะดาลุยก้อนอันนั้นดูลลุ่มอ่ะ มาคือดูแลลุงไม่ไม่ต้องนอนไปกันเนี่ยบอมโอนมาเยอะยืนตำหนักกาเลยปีนี้ฮะขยมมึงกาชื่อจับอ่ะขยมมือคืนสัญญาได้ผมแสนมอปเชียตุลาการเตเลอตุลาการยอมก่อนมอกัดตุสกรรมมันจนกาเปียปะทานดอกเนี้ยเนี่ยยืนยอมมือคืนอาสัญญานั้นสัญญาจับ ตุลาการนั้นเจ้าตัดตึงตึงนะมายืนตะรอยนะปฏิกิสลังยังงอมดักนอมบาไปในปฏิกรายไปปฏิขมายคือกิสลังนะมาได้ปฏิบัติรอดเจสลังทุนเทียนรอบสมบัติเจียเจียมเบียนกับนึก
บ้ามาประกาศเจียกรมเจียปุ๋ดำใบมอกาเปียปะทานนั่นจังเมงอยู่ประจุนกาเปียปะทานนั่นคือบ้านเปลี่ยนพิภพโลกนะบ้าพิภพโลกก็คือเลือกสตุยบ้ากาเปียปะทานนั่นสระขมายคือกาเปียปะทานพิภพโลกอมเคยพิภพโลกก็เลือกสตุยเคยก่อนจับเพลียนเลยพิภพโลกก็เก่าตัวบ้านจังหวัดดังจังลำบบหุ่นแสนนั่งจับนั่งดำใบจับ ดับไปจับตีมุ้ยจับกับเรียมอัดเตยขนมบ่าวไปหุ่นแสนก็ตรากาลุยกาเปียอมนายก็จังลุยเนื้อตำหนักกาเปียนี่ก็มันตั้งแต่ใช้บอลเลยนะบ้านเตะอะไรขย่มในยีไปเรื่องลุยขย่มในยีบ้านเบียบซัวขย่มในยีไปเรื่องลุยเนี่ยอัดเต็มมุ้นเนี่ยอัดเต็มมุ้นเนี่ยซัวตาหุ่นมันนายมาตัวสนะ ตัวสังหาบรายเนี่ยเนี่ยอาหุนมาแนบเนี่ยมาตัวสังหาในประเทศสังหาบรายตาเมียนแผงไก่บ่มาขมายยิ่งฟัวละเมียนนั่งไปเต็มใจเลยปั่นไปยิ่งยึดดังไอ้ยึดดังประมาณคามุนมันตรีริชการีมวยประเทศ สังหาบรายนั่งกีโรคืนจนเจียดจันโจสเจียดขมาบาดดอกเนี่ยเมียนขมาปีเนี่ยได้ในคลองนั่งหมดได้ยืนลุยขมาในสังหาบรายนั่งบ่าวเวียหมดได้ยืมหมดได้กาเปียลุยขมาดักในสังหาบรายนั่งดามใบบ่ใบลุยขมาเนี่ยอาจจะเต้ลุยสอบบาดดอนจังเต้ประเทศสหรัฐประเทศสังหาบรายประเทศสิงคโปร์นั่งกิจจับบาน บ่าเราขี่จับบ้านตะเกียบประกอบลุยนั่งบ่าเบ็ดโบกสำหรับเต้าเวียเวียใบปอนเชียงใบปอนเชียงดอลลาร์สังปูบ่าเวียใบปอนเรียนเชียงดอลลาร์สังปูบ่าเบ็ดเกียบเจียดอลลาร์อเมริกเวียปีปอนเรียนเชียงลุยได้ประเทศสหรัฐอะไรนั่งกิโลคืนลุยขมายนั่งตะเกียบประกอบตกแต่งบ่าเฮลุยขมายนั่งเจียงไปลุยนะ บ่าเฮ้ยลุยขมายนั่งเจงไปลุยนะเจงไปลุยบ่มใส่บ่เอาขมายยืมบ่ากิโรลุยเคยนั่งลุยบ่มใส่ลุยเครื่องยืมกิโรเคยนั่งบ่าเฮ้ยนั่งอาลุยอาลุยจับจมรุดนั่งบ่าลุยจับจมรุดอาลุยโชว์เบาตามแบบปอนอันนั้นกิโรเคยกิโรเคยอาลุยนั่งเบียบเบาปลาเบียอาลุยบ่มใส่ปืนปุ๊บอาลุยนั่งอาลุยขมายนั่งมีเยอะตุกตุกนั่งสหบรายบ่าสหบรายก็จับเก็บเก็บประกอบตุกหนึ่งนั่งบ่าประกอบตุกในนั่งอาคนมาหน้ากีตัดสนาสนาตื้อในยุกีตื้อสังหบรายไงมุน
chơi nhà mình mà lại tại sân hạ bờ đây pì ngay mà mình thấy em mày đấy bà mục cái tầng pru hóa tầng mục mà đã thấy em mày triệt bị bị phụ anh đã chạy vào bãi phụ anh đã chạy vào bãi người vùng này là bãi nè đã bị chạy vào bãi ở tới vì người đá bao bao cái đất khao đá nè hôm nay mà ra mà bây giờ hạ bờ đây mình tại tiền tiền lười nơi sự hạ và rầy nâng vòng màn chiên tùy quan liên đô la nâng nhà nà cái áo mà dân xin mua bàn này thà tâm nạ ca lên tùy ní hôm xa em gọi khuyên lùi tỉ hơi hôm xa em gọi mò bà ca bà ta ca ai hù nôn bà chí đến xuân thà gọi khuyên lùi đạp vật hù nôn bà chí nè hả à hù nôn bà chí đến không quát Hun Sen viên trẻ mê được nông bạch cả nếu không là bộ Hun Sen nó viên admin này bảo bạn tam nàn tìm bảo bộ này dừng dừng tam nàn tìm bảo dừng dừng lại Hun Sen viên bắt bóng nè quan trọ viên admin là nà quan trọ quát viên admin là nà tập tù sọa quát nếu không bảo bộ này dừng ai dô nếu không thả được nông bạch tìm nhận dô bái bà bị admin kì quan trọ admin kì tập tù sọa lấy smà nó slập nè dô bái bà smile nó slap nó vô bài smile nó slap như vứt á bà đòi dân Hun Sen nó còn bà cà tụt tì ca đôi ả rương trâu lên khai môn lên á bộ Hun Sen bà cà tụt tì ca xây lược tốp tới vay lá ấy năm bì bò nòm vay đọp ấy đang tư bà còn bà cà tụt tì ca nó thạc quá nó ồ cha ta đực nông quá nó ngô ả nà bác quá tức đây khmai dư nó tích một bàn Hun Sen lược tốp được ấy cà phía
anh cứ bảo prah nó ta dương à lấy nhung hết ấy ban hết ấy ban ban kia vô đăng tùy đương vô tử xa nó vô bài Hun Sen phát bạc cát bê tạc á à lấy nhầm lực hơi cơ rồi nhìn tích nhầm trong chẩm riêng prap bó bó khmai dương ai bàn đăng hết ấy ban kia đăng rương sạch rương nâng à rương Hun Sen tên lực tốt tên bật tích là rương mà hồi là rương ta được xuyên pin đến lá ba nó đại Hun Sen nó mục sinh nha đại Hun Sen anh trong cà phê bồ đồng nạp phiếp tức đấy nó lược tốt tới hạ kháng cát nó à kháng cát nó vì liên biên dân viên một bọc phụ mục tù tự chia bỏ rốt vì hồ châu là nà thơ bà tay nó vì trời lược tốt tới hạ kháng cát anh đang mang vì trời sạch rương và nó chứ việc bầu kia lược cuộc việc bầu kia lược cuộc anh à cái chưa dân sao mày đi hỏi มามึงมึงดอกชนาวปีปอนอภัยใบหุ่นแฟนตอดเพลิงเตียนจาวันเอาโจรวมบอสนาวเต็มคืนแต่ประกาศประกาศโอ้ดอกเมียนโตรนรอบเลียนเครื่องฮอกโจรไข่เจ้าบ่าหุ่นแฟนประกาศประกาศประกาศรับโตรนู้เมียนโตรนรอบรอยรอบวันเครื่องเนาะฮอกโจรสกมาเยอะอืมหุ่นแฟนประจูนตอบเตอ บ่าประจูนตอบเตอไอ้กอดเตอประกาศท่านนะบังตรนทะเลมาเครื่องกอดเอาแบบมวยมันนั่นล่ะเบาเบาสุดว่าเบาเลยท่าจังจังในขนมอาอาอากาแต่หุ่นแซนมาอาไปวอดแต่หุ่นนอนได้จูนี่ก็เบาได้บ่าหุ่นแซนมาอาไปวอดแต่หุ่นนอนได้จูนี่กอดเบาดำใบกอดประกาศประกาศ ทีมวยเอาไปเชียร์รักแมนก่อนตัวก่อนบ่าตีตีก่อนประกาศกลุ่มโรงนั่งดามใบโยอากลุ่มโรงนั่งตะเชยบอลสิโยอากลุ่มโรงนั่งไงบ่าโยอากลุ่มโรงนั่งดามใบตะเชยบอลอันตรายเชียร์เชยบอลจันเชยบอลเองจังเตอร์บ่าดามใบตะบอกปลาเกย์บ่าบรรดาเกย์ดังเนี่ยนาเกย์เอาเนี่ยไอจองอาไปวัดไอก็อาไปวัด บ่าเกมันจะควาเกมันจะจับอารมณ์ไม่บ่าไปละโบผลแซนไปรวมลูกทิพย์มุขงอบ่าบ่าไปผลแซนสับไงนั่งเกี่ยบกะเกี่ยเกาตุกวาดท่าผลแซนมีดังนอนประดิษฐ์กายให้บ่าไปอันตรายเกี่ยบกะท่ามีดังนอนประดิษฐ์กายจังในไอ้ประกาศไอ้ประกาศตะกี้อันเป็นควาอยู่ไหนบ่าเฮ้ย บ่าเฮ้ยไอ้ปะพวนคุสมาเลยดังโอ้จังบานนักลงจูกันอ่ะปะไปชี้จนนะยมท้าปุ่นนั่งอยู่อยู่ตัวเบียเบียเบียบานกันอ่ะนายมาอยู่ตัววิชูดนั่งอมนายตัวเบียเล่นดังชอลเลยบ่าเบียเล่นดังชอลเลยให้ไปจังประกาศเปิดตะการไอ้เจ้าเนื้อคืนจะประกาศแต่มันแต่ประกาศต้องยืนยืนได้สมนุสุทธาตันตันเนี่ยไอ้ประกาศตั้งตาประกาศเตะโตนั่งชูจีเดียด เนี่ยไอ้ประกาศประกาศนั่งแตะโตนั่งเฮรายวัฒน์เท่าแตะโตนั่งเศรษฐกิจออกมาอย่างเช่นไปเชียร์รถก็ตระกาเศรษฐกิจตระกาตีฝ่าไปเชียร์รถตระกากลางเงี้ยมาแต่หุ่นแสนก็มาประกาศประกาศไว้มวยอ่ะมาออดมาแตะโตเรื่องเกียรติบ่าก็คิดแต่เรื่องแต่พอไปยาวคิดแต่อำนาจบนสะกดตี อะไรอ่ะบอกว่าทำไมยังยังมียืมเงินมวยยังมียืมเรื่องนี้มวยไอ้บอกว่าทำไมยังก็มอยอ๋อฉันงอเรื่องกับรูปเปรตจริงนะกรมสาปวลเมียนกันนะปะปะเกียจจนกิสัตถะโอ้กรมหุ่นไอ้กิจจุนปะกิสัตถะโอ้กรมหุ่นไอ้กิจจุนดำใบมอเอ อ่ะว่าเปรตที่ต่ำไรมาป้อนต่อเปอร์โดยเลียนดอลลาร์นั่งยังไงยัยวิเรื่องกรมหุ่นไอ้กิจจุนต้าปฏิจจุนนั่งปฏิสไรหรือมวยปฏิสัยปฏิกุมมันนี่ฮะบอกเอาขมายยิงปฏิกุมมันนี่ฮะวิขมิ้นเตกรมหุ่นไอ้กิจจุนู่ยังก่อนจะปราบบอกเอาขมายยิงเอาโย่ดังอ่ะปนังเต้บ้า ในขนมปฏิกรมมันนี่ฮะเวียกรมหุ่นไอ้จุนอยู่อันเมียนเต้เวียนเมียนกรมหุ่นรอดบ้าเวียนเมียนกรมหุ่นรอดอ่านนั่งบันเวียนเมียนเฮ้ยคุ้มมากันนะปะปีจุนโอ้สุดท้ากรมหุ่นไอ้จุนนั่ง
ມາອັດອະວັດແປຈີຮຸນນອນໄດ້ຈູມາບາປະຄີຈັ່ງສະມານະກີຄະຄີຊື່ ອຶຈັ່ງອ່າເລື່ອງຍຸດຕົນເລື່ອງຫມອກປະກາດກໍາລົງປະຈິດຮູ້ນອນນັ້ນປະກາດໄດ້ເອົາທີ່ຕະກອມຕໍກໍຕີອັນນັ້ນທີ 1 យើងលើកយកមកនិយាយពីរឿងតកតងទិដ្ឋភាពបលៀនយន្តហោះនៅសៀមរាបខ្មែរបាទហេតុអីបានខ្ញុំចេញមកឡាយនៅថ្ងៃនេះខ្ញុំវាទឹកចិត្តរបស់ខ្មែរហើយនៅក្នុងទិដ្ឋភាពវីដេអូដែលគេទទួលបានហ្នឹងណាបានមានជំនឿជាតិបរទេសគេទៅថតនៅកន្លែង ແປລຽນຮອດຊິມລຽບມັນຈັດສງັດឲ្យດູຈາວລຸຍເສັດឲ្យມີປະຊາພິບັດຄ្មែរយើងគេគេຈັ່ງຕະຖອດជារូបភាពវីដេអូຈັ່ງບໍ່ພວກຄ្មែរយើងອາຮູບພິບຮູບພິບຮູບພິບជាជាສະຫຼັກອີ່ນະយើងອາດຖ້າຍໍໄປກາບານຕຶມ 60%ບາເປຮູບພິບຮູບພິບ มารูปภาพជាវីដេអូដើរណាអានឹងគឺទិដ្ឋភាពឬគឺផុសណា 100% បាទវាមាននៅភ្នៅនឹងចេញចូលចុះឡើងចុះឡើងនឹងបលៀនយន្តហោះនៅខេត្តស៊ីមរៀបនោះដល់អញ្ចឹងវាយកអារូបភាពចាស់ចាស់ហ្នឹងមកផុសមកផុសពព្លីថាបលៀនយន្តហោះនៅស៊ីមរៀបហ្នឹងអត់មានស្ងាត់ដូចគេផុសទេដូចគេឡាយដូចគេជាវីដេអូគេផុសទេបាទដល់អញ្ចឹងវាមកពព្លីការពិតវាយកអារូបភាពចាស់ចាស់មកផុសបាទដល់ប្រជាពលរដ្ឋបងប្អូនមិនបានដឹងទៅយើង ដែលឯខ្មែរយើងទៅថតឬមួយបរទេសទៅថតឃើញទេសភាពស្ងាត់ហ្នឹងអ្នកខ្លះអត់ជឿអញ្ចឹងនៅក្នុងសារព័ត៌មាននៅក្នុងជួរគណៈបកប្រជាជនណាបងប្អូនខ្មែរយើងចំពោះបាទព្រះអាទិត្យថ្មីរះលើដីចាស់បានមានព្រោះអរគុណច្រើនខ្ញុំ នៅក្នុងប្រទេសទាំងមូលណាបើពេលបលៀនយន្តហោះអត់មានមនុស្សម្នាក់ចុះអត់មានបលៀនយន្តហោះចុះនៅកន្លែងបលៀនយន្តហោះសៀមរាបបលៀនយន្តហោះខ្ញុំពេញស្ងាត់ជ្រាបចឹងអញ្ចឹងប្រទេសហ្នឹងវាជួបវិបត្តិធ្ងន់ធ្ងរណាវិបត្តិសេដ្ឋកិច្ចវិបត្តិសង្គមធ្ងន់ធ្ងរណាបាទបងប្អូនខ្មែរយើងដឹងរបៀបម៉េចទេពួកគណៈបកប្រជាជនហ្នឹងណាវាខំប្រឹងដឹកវាខំប្រឹងដឹកគ្នាវាហ្នឹង 3 ล้าน 3 ล้านอาล้านกรงนี้นั่นน่ะมาซาลมั้ยนั่นน่ะก่อนน่ะเคยบอลอเตสគេទៅថតទិដ្ឋភាពពលានយន្តហោះស៊ីមរៀបទាំងផ្អើលក៏ក្រៅ
ពិភពលោកដល់ចឹងគណៈបពាជាជនវាភ័យវាទៅយកគ្នាវាទៅយកគ្នាវានឹងដាក់ហែងឡើងបីឡានក្រុងបាទយកមកចោះធ្វើបលៀនយន្តហោះហ្នឹងទៅថតថាឲ្យមានមនុស្សនេះបោក៏ពួកអង្គមនុស្សគឺគឺមកកែមានមានវារៀបចំហែងការបោកប្រាស់ចឹងបងប្អូនបាទសួស្តីបងចាននេះហ្នឹងហើយ บ่าลายลายแห่งปิกบ่าจําเรียบสัวบ่าวบ่าวจําเรียบสัวได้ខ្ញុំអត់ស្រីសុខបាយអត់បាទមកសើមិញហ្នឹងវាយកឡានក្រុងពីទីក្រុងភ្នំពេញមកវាដឹកគ្នាវាមកបាទវាដឹកគ្នាវា 3 គេមិនគិតយើងគិតថាផែនការពួកអាគមនេះនឹងវាគិតអត់ស្មារតីមិនដឹងគឺមិនដឹងអាល្បិចវាអាល្បិចចោលបើខ្មែរយើងល្បិចចោលគ្នាអីទៅវាបោកល្បិចចោលវាបោកហើយអាផែនការគេបោកនោះគេដឹងណាបាទដល់ចឹងវាភ័យស្លន់សោវាវាឃើញស្ងាត់ស្ងាត់ពលានយន្តហោះនៅក្នុងប្រទេសស្ងាត់ជ្រាបដល់ចឹងវាភ័យវាភ័យបានតាមការពិតគឺវាអត់ដឹងអត់ដឹងថា វាខ្លាចប្រជាប្រដ្ឋដឹងវាខ្លាចប្រជាប្រដ្ឋបះបោបាទដល់ចឹងវាខំនឹងយកគ្នាវានឹងដឹកឡានឡានបីក្រុងដល់បីមកចុះពលានយន្តហោះនឹងដល់បីមកថតនឹងយកមកផុសបើតាមការពិតសត្វគ្នាវានឹងវាមិនភ្ញៀវណាវាមិនភ្ញៀវបរទេសគេមកលេងមកហ្នឹងមិនភ្ញៀវណាហេតុអីបានចឹងបើសារអំពើពុកអលួយងាកងាកទឹកដែរងាកងាកទឹកដែរអំពើពុកអលួយងាកងាកលុយក្រុមតុកងាកងាកលុយលុយក្រុមតុក និយាយរឿងចឹងមកខ្មែរយើងនិយាយរឿងរបបនឹងរបបនឹងវាថោកទៀតមែនបាទរបបថោកទៀតមែនខ្ញុំបានមើលវីដេអូយកមិញណាគេបាញ់គេបាញ់មកឲ្យខ្ញុំបាទគេផ្ញើមកឲ្យខ្ញុំវីដេអូហ្នឹងអាខ្មែរយើងដែលរស់នៅប្រទេសជប៉ុនយូរបាទជនជាតិជប៉ុន ជនជាតិជប៉ុននឹងគេមកលេងនៅស្រុកខ្មែរហើយជនជាតិជប៉ុននឹងកំពុងនៅស្រុកខ្មែរហ្នឹងបងអូនខ្មែរយើងដឹងរបៀបម៉េចទេបាទគ្រាន់តែជនជាតិជប៉ុនណាចុះទៅលើពលានយន្តហោះភ្លាមណាបាទជនជាតិជប៉ុនទៅឆឹកអ៊ីនណាឆឹកអ៊ីនទៅទាលុយដែរបាទឆឹកអ៊ីនទាលុយគ្នាហើយយកអាលុយខ្មោចនឹងអាប់ឲ្យគ្នាណាវាទៅថោកទៀត บาธรรมดาយើងចោះទៅលើយន្តហោះយើងមិនទៅឆឹកអ៊ីនបាទដល់យើងឆឹកអ៊ីនវាទៀនលុយបាទដល់ទៀនលុយជនជាតិជប៉ុនជនជាតិជប៉ុននឹងគេឲ្យលុយហើយវាទៅអាប់អាលុយខ្មោចបាទអាលុយខ្មោចគេដុតអីខែចូលឆ្នាំចិនហ្នឹងបាទវាហោចដល់អញ្ចឹងអាជនជាតិជប៉ុនហ្នឹងគឺគេផោះ បាទតើនេះនិយាយត្រូវហើយបាទហ្នឹងឯងឆាខោយួនបាទបាទបងបាទត្រឹមត្រូវបងត្រឹមត្រូវអាជនជាតិជប៉ុនហ្នឹងគេផុសជាភាសាជប៉ុនហ្នឹងគេផុសជាភាសាអង់គ្លេសបាទគេផុសឲ្យដឹងពីទង្វើនៅក្នុងប្រទេសខ្មែរយើងវាទង្វើអំពើពុកអលួយអំពើថោកទៀតណាបាទគេឲ្យលុយដុល្លារគេឲ្យលុយដុល្លារសុទ្ធ บ่าគេឲ្យលុយដុល្លារល្អអត់មានដុល្លារខ្លែងខ្លាយទេដល់វាអាប់លុយគេអាប់អាលុយខ្មោចអាដុល្លារខ្មោចយកគេមកថោកទៀតថោកខ្មែរយើងបាទអានឹងទីមួយអញ្ចឹងវាភ័យវាណាមកពួកខ្មែរយើងបាទអញ្ចឹងប្រទេសខ្មែរយើងនេះហាហ៊ុនសែននៅដំណាក់កាលពេលនេះហាហ៊ុនសែនគាត់ចាប់ទៀត ដំណាក់កាលនៅពេលនេះລະបបហ៊ុនសែននឹងវាកំពុងតែពៀលស៊ីពៀលវាកំពុងតែជិតដួលរលំហើយបាទដល់អញ្ចឹងគឺវាចាប់ទៀតហើយវាចាប់សុំរួចវាចាប់សុំចោចាវាចាប់បាទដល់វាចាប់ឲ្យច្រើនអញ្ចឹងទៅវាធ្វើចំណាត់ខ្មាំងណាបាទមានដំណងប្រកាសមកពួកខ្មែរយើងឲ្យដឹងបាទអាចដល់ដំណាក់កាលទី1ដូចខ្ញុំនិយាយទី1គឺវាក្រាញអំណាច អានឹងជំហានទី1គឺមានដំណងខាងការគឺអត់មានអីទេអត់មានអីក្រៅពីអំណាចជំហានទី1គឺក្រាញអំណាចបងប្អូនខ្មែរជំហានទី2វាដើរដល់ផ្លូវតចរកគឺវាសុំរស់បាទបើវាសុំរស់វារៀបចំអីសុំរស់វាមានចាប់នឹងទេបាទចាប់ដើម្បីសុំចរចាបាទចាប់សុំចរចា
นั่งระบบพุ่นแสนนะระบบพุ่นแสนนั่งกดจับกดดังกดดังกดท่าปาปีมันจอจ่าเอาตอนปีวิเลียตีคลายตะเกียบรอดงึบบ่าแต่ตะเกียบรอดงึบโดยปฏิสไรลังกาปฏิสไรลังกาเมืองนอนปลายกาวงตะเกาแต่ปะเชียบรอดเนื้อเคยอย่างปฏิสไรลังกาปะเชียบรอดเนื้อเคยอย่างปูนโบนั้นรุดใจจืดเคลียบาดจืดโซเปลือกอาเทียนในขนมปฏิเคยอย่างป้าคุณแสงคุณแสงก็วัดดังนะคุณแสงเนื้อตำหนักอาเป็นนิดดาดาวพลังต่อเจ้าระบบคุณแสงต้องดูละลุ่มไม่ขมิ้นหน้ามาจุยชนะควัดขมิ้นหน้ามาจุยกวัดชนะที่เนื้อตำหนักอาในปีนี้ขมิ้นหน้าจุยกวัดชนะที่ไอ้บ้านเชื่อมในใจในตำแหน่งอาในปีในขมีนานาจูกัดเนี่ยบ่บ่ขมายักอ่อยสกอลเปียท่านอยู่บ่ายอ่อยสกอลเปียท่านเมดักนอมปลายกาเมดักนอมปลายกาบาคือเก่าตุอันตรายจิตรูมได้เงียบเก่าตุดักตอนกรรมหายสู่ท่าประตีน่าเฮียนจะจับได้เฮียนตั้งตัวสกอลผมใส่นั่งบ่บ่ขมายังต้องอ่อยยู่จำไว้นึงอินจังปฏิกิริยาปฏิกิริยาปฏิกิริยาดีมวยกิตรกาเอาปฏิกิริยานั่งวิมินมุกมินมอดในเลือดชาอันตรายจิตป่ะให้บาไปอันตรายจิตมาเก่าตัวหอยสังไงเราจะบาหุ่นใส่สังไงเราจะบาจามเตะเราจะบาไอ้เก่าเนี่ยตั้งยี่หลบไปกันนะเห็นจะจับได้นะเห็นจะตัวสกอร์กี่อินจังยี่สลบสักใดมั้งมีในทำไมสลบสักใดมั้งเนี่ยมีนอัตพลคืออันตรายเกียรเนี่ยมีนลุยก็อันตรายเกียรติสจ้อก็อันตรายเกียรเศรษฐกิจก็อันตรายเกียรอันตรายเกียรนั่งขยมยีขยมยีสมได้แต่ขยมแต่ยีสมได้แต่อเมริกนั่งสหกุมารกมาตีซาไปพบโลกนั่นคืออเมริกนั่งสหกุมารกไอ้บ่ายขยมแต่ยีปีปีอ่ะปีฟีบยังไงบ่าฟีบอรอบมึงฟีบอเมริกาฟีบอเมริกยังมายีปีฟีบกันแต่นำใบอ้อยไปเชียร์บอลมาอย่างคลาบานโยลใส่อันตรายเกียร์ใส่อันตรายเกียร์ยังอันตรายเกียร์นั่งคือกีตาร์ตัวคุณแซนที่ไอ้คุณแซนมาดองเลยเนี่ยตัวนโยบายไอ้คุณแซนมากรุปสติมนุแต่คุณแซนกอดอดกอดดื้อกอดกระตุกจับแทนบ่าเราจะอันตรายเกียร์กีตาร์ตัวอาไปอันตรายจิตเขาตัวเวียนประตีหน้าได้เห็นมาจับได้จับจีคนแสนประตีหน้าได้เห็นตัวสกอร์คนแสนบ่าญี่ปุ่นออสเตรเลียสวีเดนบ่านั่งยิงจังยังเคยมีรับไปช่วยซีเรลไม่นั่งเคยประตีออสเตรเลียตูดออสเตรเลียดับนางเรียขมาหักกุมขมาในออสเตรเลียนั่งโกเกอรูมเคียตะเอาตัวบ่อคนแซนได้มารวมรูปสิมุทุนโทในครองบ่อคนแซนนั่งมาจับสกรรมจุนกาเปียปะทานมาหน่อยจังกีเขาตัวกีอัดเมียนในตัวงี้กันตายใหญ่จะมุ่ยระบบคนแซนจังระบบคนแซนนี่ฮะระบบคนแซนนี่คือดาดาวเปลยตัวฉลอยระบบคนแซนนี่คือดูหลุมหันจังคนแซนในตำแหน่งกาชนามปีปอนมาเพย์บุญเนี่ยคนแซนคือยึดสากอดคือกอดจับสมจ่อจ้าสมรู้กดจับดำใบอ้อยบานจำนักมังเชิญดำใบแต่สมจ่อจ้าคุณสายนะอันนั้นอดดังอ่อยดังอ่อยดังปูทำไม่ดังน้อมแปลกฮะมีจับดังจับดำใบกาปีอำนาจจับดำใบแอบมาเธอจำนักมังดำใบดักโดจมูกอันตรายจีดดำใบสมจ่อจ้าจมูกอันตรายจีดอันนั้นคือชีวิตมีดังน้อมแปลกกาคือจังมันจะบ่งคือวิกลายอำนาจอ่ะดาวเวียอ๋อลุยอ๋อกะเวียเตยเตยตอนกรรมเกเตยเวียกลางอำนาจเลยบ้านคือวิสมรู้ป้าแต่สุสัยเอาสัยสอนคาให้สอนสบายครับเอาอย่างเงี้ยอย่างนั้นมาตรวจตองไงสมได้ได้เจ้าอันติดมาตรวจตองได้เจ้าอันติดแล้วก็ได้เจ้าแล้วก็สังเกตเจ้าด้วยใส่ป้าจังงงแสนนะกดจับในคำสามปีบอลอภัยใบเนี่ยกดจับดำใบมุ่นกดจับมุ่นได้ไปเชี่ยวรถบ้าบอบาตีปฏิกิจสลับใส่ตะไคร้หนึ่ง
tế kiệt sạp sẽ tất cách bà tế kiệt lấy miền chấp bạp hả nâng à lấy khá nhóm này dây nhóm ọ quân bà chìa bà rọt khmai dân ta khá nông bà tế nâng kai bà tế hẹt ấy bàn ca tiên tất đập hiếp bà liên nhân hoa nâng hẹt ấy bàn sẵn ngặt chiếp đây bà chìa bà rọt dương miền ca chư chạp đài phu ọc nhà xoay xì ná nô bà đài vì châu tập bánh bò nơi khá nông bà tế hay ngó bì nhạc cư tần đăng hay là bù mà nơi bì nhạc tiết đó mà đòn chẳng rút phiếp vì ta ô nâng cư việc khô khơi mà mà rút phiếp vì ta ô nâng cư việc khô khơi mà đòn chẳng dư khmai dân chui xe chui ấy tư ô dục phục lô kia bàn khơi đó anh à cái hiên mà đá lên nó cho khmai dự bà bà tì khmai dân lây miên chấp bạp bà tì khmai dân chào cư rương nhiên chào chạp chùm rượt chào cho bao bà bánh bà xa rây ấy bà tì kì lô xa rây kia nà hiên nghe mà tì cho bà tế bánh bọc xa rây chẳng anh à đây cái hiếm mà đá lên chẳng đau xa rụp hiếp đau xa sẵn ngặt đau xa à ốc nhà xây xì nà đây với châu tập bánh tớ chia bà rọt nó không tiếng nữa bà đoàn chẳng à video nó cứ việc xả hại nà đoàn chẳng dương chui lạnh chui xe tu chẳng phục lô tắc với phục lô cái mưa cái dư là cái đăng cái tháo bà tế khmai này ạ xong sọc ติขมาในอาณาธรรมไตยปฏิเลยเมียนฉบับเมียนตำรวจพอยมองเปิดฉบับมาเวียบันบอสอะไรเฮ้ยมาลองจังที่คลาจะนาเกี่ยงมาดาวเลยมามันเนี่ยออกกลมสันเนี่ยเพียบอัดมือเลยอังกอร์ขนมเปียงผัวออกกลมสันเนี่ยเพียบนั่งไงตอนนี้ยมปราเต้ไอในตำหนักกาปีนี้ยมจังประดามพญาผัวออกกลมสันเนี่ยเพียบไอสันเนี่ยเพียบแต่กรมกุศลตะโกคนเต้ไอแต่ตาเต้ขนมนั่นก็คือก็เก็บใบบาดเตะขนมแต่อาเตะขนมนั่นก็เก็บมีความตัวคนใส่ในจังก่อนอัปดามปั่วอาชกูดหนึ่งกรมไตชกูดแต่ออกกลุ่มสันนิพิษก็สันนิพิษไอ้บังบอกมนุษย์อะไรจ้าวกลืนเงินจ้าวชอเบาจ้าวจับกลุ่มระตูจางมาเตะไอ้แต่ออกกลุ่มสันนิพิษได้ไงมือคนใส่ก่อนโยจ้าวจันมาเธอทีปรึกษาจ้าวจันนั่นคือประชดมุกจมูกอันตรายจิตตามจับมือจ้าวจันได้คุณแซมกับโยมาเธอตีปรึกษาเจ้าไงสกอร์พี่เจ้าที่โนคุณแซมโยผู้เจ้ามาเธอตีปรึกษาไอ้จะจะเสร็จคุณเสร็จออกคุณสอนเพียบตามคุณแซมก็สอนเพียบตะกรมคุณซาก่อนหนึ่งจังงั้นก่อนหนึ่งจงปรับตีปวนนั่งบุปเชียเชียร์แซมเตรดิชกามาแต่ในขนมเตรดิชกานั่งก็เก็บดังส่วนบ้านเนี่ยคลาสตะกี้เตะมาเลยยมตะกี้ทาจอนี้เอ้ยกี่โยกิดังอ้อยในครั้งชัวขณะปะปะชีชนนึงตามสูงนิ่มมือนิ่มมือต้องตามไปดักนอนบ่าหุ่นมาเนี่ยต้องตามไปสูงนิ่มมือนิ่มมือต้องเก็บไปโจยูนมองนกครุฑสูงบ้านเก็บไปโจยูนนึงเมย์นึงนึงสูงบ่าในครั้งชัวขณะปะปะชีชนนักยมจองในเลือกหลายนึงติดตามไปดักนอนบ่าหุ่นมาเนี่ยมองนกครุฑก็สูงยึดท่อก็สูงจนมาเต้าบ่เวกระทรวงกาเปียเจียกระทรวงสภาไปบ้ากระทรวงแบบเอารวมไอ้นั่งกรุบกระทรวงนั่งแซ่ตอนในกระทรวงนิ่มมวยนั่งแซ่แต่ยูนตุตราต่างอ้อบ้าในโครงการดักนอนมาหุ่นมาไหนได้บากรุบกระทรวงเยียวยูนมองกุยมือขมายเธอกามองบ้าเธอกาในโครงกระทรวงนิ่มมวยนั่งคือโยปุยยูนมองกุยใบบัวดอกเนี่ยนั่งตามกระทรวงกุยมือยังเธอกาหมดตุตราเยอะมั้งบาดอนจนในขนมจูกระนาปะปะจีจนก็เกิดได้ไหมกิจจะให้ให้เนี่ยไอ้ในเมียนมาประคายกิจกุ๊บเต้กิจจะให้ต้องก็มันเกิดสมาธิมันได้ยังไอ้บาดหุ่นใส่กอดเพย์มันเคยหุ่นใส่กอดเพย์กอดตะโยอาบปอนคนแซนเนี่ยกอดตะโยอาปปอนเนี่ยกูแอดหนึ่งดำใบมะกรูดโปร่งคือเนี่ยกอดมะกรูดนาแต่โอ้เมียนโกนขมายนาฉลาดเจ็บปากาปปอนกูแอดหนึ่งกลมอ้อยบ่อละเตะมาไอ้มาโจเกียเชรย์ไอ้บาเอาเยี่ยงเมียนปปอนขมายเยี่ยได้มกอาปปอนกูแอดตั้งงานนั่งโยบิชันมาแต่กลมนี้แต่อาปปอนกองโฉบตาปปอนกูแอดนั่ง
ដើម្បីហ៊ុនសែនគាត់មកតាមដានអាពេលក្នុងគាត់ខ្លាចធ្វើរដ្ឋប្រហារអាណាមិនគ្រប់គ្រងគាត់អីដើម្បីគាត់មកគ្រប់គ្រងតែអញ្ចឹងហ៊ុនប្រទេសវាលែងមានច្បាប់វាលែងមានតម្រូវទៅហើយបាទរបបហ៊ុនសែនវាកំពុងតែពៀរស៊ីពៀរវាកំពុងតែបែកបាក់ទៅក្នុងហើយបាទដល់អញ្ចឹងគាត់គ្រប់គ្រងអត់បានគាត់ទៅយកអាប្រព័ន្ធចិនអាប្រព័ន្ធកុម្មុយនិស្តនិងអាប្រព័ន្ធគូអេបបាទយកគាត់យកអាប្រព័ន្ធគូអេបនោះដើម្បីមកគ
บ่มีเยิงมีตนนัยเลขสงัดเอเลขตะเนียเกียเลขเอนั่นในเครื่องโทรศัพท์เยิงนั่นคือเกียลุยออกบ่าเกียลุยอะเลขนั่นให้เกียบ่าเยิงลุยออกบ่าอันนี้คือประปอนกองฉลอบให้ประปอนลุยอ่ะประปอนโกดเอ็ดนั่นคือประปอนลุยประปอนกองฉลอบจังบ่มออกขมายเยิงปรุงประหยัดบ่าจังคนบ่ผมใช้เมียกระปุงได้เก็บดูละลุยใหม่จังเวียจับดาม เด็กเกิดเด็กเพย์จับดาวมโรปปอนน่ะบานตายในตำหนักกาปีนี้เวียใบบะเตยขนมไงบาดเวียใบบะเตยขนมไงเวียขมีนานาได้กี่เวียขมีนานามาช่วยกวาดบานเตี้ยตี้ในตำหนักกาไปพุกลูกตำหนักกาเกี่ยวกับตัวเช่นเกี่ยวกับหุ่นแสนรูปบานเต่าเกี่ยวกับเช่นนะ คนแสนกาก็ดักนอมาใส่สักน้ำนั่งก่อนเหม็นรู้ได้สาก่อนเปิงเลยครูนก่อนนะก่อนรู้บานคอมเปิงแต่ตะเตาเกียงเจนดำใบสมรู้ดำใบมกรายอำนาจนั่งบ่าเฮจันสักไงนั่งก็ไตรตอนกรรมแน่ยมใจไปดึงจันติจ้ะยมใจไปดึงปอลมีจันติบอกมาอย่างบานอยู่บานนั่งคลาบ่าลานนะเปิดลานเปิดเล็ดในปฏิจันลานอากิสเนีย บ่าลานอากิสนีไหลระบายอ่ะบ่จันทร์คุสนาประกวนคุสนาเกี่ยวเลยนั่นคือคุสนาทางลานอากิสนีบ่จันทร์นั่นคือระบายบ่ไปจูนดาอารมณ์อะไรก็โยกุนบ่าอารมณ์อะไรก็คือติดลางปุ่นลานจันทร์อารมณ์อะไรนั่นจับดาวมือมุกจันทร์นั่งอัดตรองแล้วบ่จับดาวอารมณ์นั่งตะลางโยกุนลานจันทร์นั่งบัดไทยยุทธ์บ่จัง ไปพบโลกอเมริกโลกสไรนั่นคือจับดาวคือโยปุ่นปุ่กุมนี่คือเก่าตัวปุ่กจะน่าเกียรติเอาไอ้ปุ่กอากุมนี่ไอ้มหาหมดตัวตรายเกี่ยวกับที่บางจังคือจับดาวคือประกราบปุ่กอากุมนี่หมอบางคือประกราบนั่นคือไปคังเศรษฐกิจบางคือไปคังเศรษฐกิจเกี่ยวกับคังเศรษฐกิจบางคังวิสัยเศรษฐกิจเกี่ยวกับพญาจรณ์ตัวเจนดูเลย ดูลมเหม็นเคยเงี้ยมหาไทยในประเทศจันทร์รอเฉลาะจันทร์นี่บ่าจังจันทร์รถไงนี่ฮะบ่าไปพบโลกเกจับรามโยปุ่นตำหนิงตีฟ้าบ่จันทร์จะได้บ่าจังอารบไปกับปงโยปุ่นปีลานจันทร์ลานกิสเนจังคือเกี่ยวกับไอจันทร์นั่งมกุเจตเตอไอจันทร์นั่งเกี่ยคลากระดาเตอไอจันทร์นี่ไอจันทร์นี่เกี่ยคลากระดาเตอได้เดือดเทือกเกลียมจุมานะ บ่าให้จำนั่นคือเวียจำเรียงทางตีฟ้าจำเรียงทางโรซีตาจังสัตว์เวียอวดเวียกำเรียมนั่งตามการปฏิกิริยานาคลายเตะปู่อากุมนี่บานอวดเตะเวียมือตะหุ่นแสนรถไงอ่ะกาดักนอนใบหุ่นแสนรถไงยิงมือคลายเกิดโดยคลานักบานักกำเรียมขมายนั่งกาดักนอนใบหุ่นแสนมอแสนรถนั้นกำเรียมตะขมายสดบำพลางจะปฏิขมาย บ่าหมกเก็บสกอตตะขมายฮอตเชียมเรียตะขมายมอสำลับตะขมายบ่าไปอู้ท่าเวียคลังท่าเวียอ้อจ้าคลังไอ้อะไรเชื่อมในเย่ไปเรื่องรูสีคลังไอ้หนอเลยรูสีสุดไงหนอบ่าไปพบโลกไอ้ดาตอนกรรมอะไรนั่งปฏิกิจเกียร์สเวนเปิลลังเกี่ยบเกาะต่อสมบัติรูสีอ้อเจ็ดหนอลุยกิโยลุยเก็บเกาะลุยไปอ้อเจ็ดลุยประมาณใบร้อยหมกเพย์ปรามปอนเลียนดอลลาร์บ่าใบร้อยหมกเพย์ปรามปอนเลียนดอลลาร์ลุยรูสีหนึ่งกลายเป็นทั้งเก็บเกาะอ้อจ้าคลังไอ้พ
ແລະຍັງຫາໄປຂ້ອຍ
បាទចំនេះយើងមានអបិបិននឹងទេបាទគាត់ថាហ៊ុនសែនគឺដើរដល់ផ្លូវតរច្រកហើយចឹងបបុកខ្មែរយើងជួលលើកស្ទួយបាទក្នុងយើងជាយុវជនយុវនារីក្នុងយើងយើងជាតំណាងឆ្នាំនិស័យយើងមើលគំរូយុវជនការពារបរិស្ថានណាបាទយើងមើលក្មេងៗនឹងគេលះបង់គេបដិញ្ញាចិត្ត បាទគេហ៊ានតតាំងជាមួយមេដឹកនាំប្រជាការនឹងហើយបាទវីរភាពដ៏ខ្ពង់ខ្ពស់យុវជនយុវនារីនឹងហើយជាវីរបុរសបាទខ្ញុំមកខ្ញុំមករូបក្មេងៗខ្ញុំចាក់ទុកក្មេងៗនឹងជាវីរបុរសខ្ញុំណាបន្ទាប់ពីលោកប្រធានមកបាទបន្ទាប់ពីលោកប្រធានសំរងស៊ីមកលោកប្រធានសំរងស៊ីខ្ញុំជាវីរបុរសខ្មែរអ្នកស្នេហាជាតិបាទដល់មកក្មេងៗ ແລະໄຂໄຂການປີປະຖານໃນຕະຫຼາກາແຕເລຮຸນແຊນກໍປະກາດຈັບໃຫ້ມື້ນີ້ໂດຍຈັບຈາວນັ້ນເຫີ້ບາດຕະຫຼາກາຈຶ່ງຈຶ່ງດິກາໃຫ້ໄຂໄຂມັນເລີຍມຸກໃນມຸກນັ້ນແຕຫຼາການັ້ນບາດໃຫ້ເວດະກຳລັງຈັບໂດຍຈັບຈາວຄືນີ້ບໍ່ບໍ່ຄົມາຢູ່ຈັ່ງຈຶ່ງມີການຊື່ຈັບຈັ່ງຈັ່ງຈົ່ງຜູ້ຂ້ອຍຂ້ອຍຈັດປົກໄຂນັ້ນໄຂໄດ້ເລັກບ້ອງຕຸກຢ່າງດໍາໃບພ
ຄືສະໄລພຽບເວລາບ້ອງພໍບໍ່ຍ້ອຍຕົ້ມຄູນກິລາບ້ອງຄົບຢ່າງລະໃບພໍບໍ່ຍ້ອຍຮຸມນາໃບປະເທດຊາດເຈິງຈັ່ງເຈິງໂຕເລືອກເລືອກສຕຸຍບາຍຍັງໂຕເລືອກສຕຸຍຍັງໂຕແຕ່ຄອນໂທຣນັ້ນຫັ້ນຈັບຕົກຄ្មេងໆກົມກາງນີ້ຢູ່ບຈົນການປີປະທານນັ້ນບາຍັງຈັບຕົກວີລະວະຣະຄ្មេងຢືນັ້ນບາຍັງຈັບຕົກວີລະວະຣະຄ្មេងນັ້ນ ຈັ່ງມາບໍ່ຄ្មេងຂອງນາມຍັງຢູ່ຄົນຢູ່ວະນະຣີຈັ່ງຍັງເຖີມະນຸດຍັງເຖີມະນຸດດັ່ງໃດឲ្យມີປະໂຍດການມາມາຊີດແດ່ຍັງມີສໍານາງມີສໍານາງແດ່ຍັງກើតມາຊີມະນຸດຈັ່ງຍັງກើតມາຊີມະນຸດຍັງເຄີຍປະເທດຊີດຍັງກະປົງລິດລົງຍັງເຄີຍຍັງເຈັນກະປົງອາຄິບສະກອດໃຫ້ຈັ່ງຍັງກົມມາຮຽນມັນເຖີມະນຸດມະນຸດອັດປະໂຍດ มันมีอัตยาเนี่ยคือมันมีอาตมาในจุ่มอัดกึดอัดควาลไปเรื่องปฏิเสธกึดแต่ควาลพอมาย่อยตัวครูนจังอาณาสลับจังอาณาไอ้ไอ้แต่อันนั้นก็จะหาทำมันมีอัตยาจังยืนสลายยืนกายมอชีมันนุ่งจังยืนเรียนเธอมันนุ่งมีนเรียนตัวเจ้าบ่ายืนเธอมันนุ่งดาวใบมีประโยชน์มันนุ่งสำคัญสำหรับจิตบ่าจิตเตรกายืนโจมบ่าจิต บ่าศาสนาตรกายังโจ้ไต่บำราศาสนาบ่าสังคมตรกายังไต่โจ้บำราสังคมอันนั้นคือปฏิปักษ์ในช่วงเรียนยังอยู่อยู่ไปจนอยู่แบบนี้ช่วงเรียนยังยีแต่แปลงสนองเราใส่จังยังดังตัวตีคืนยังจังกรมเรียนเธอมันนึกอับอายจังยังเธอมันนึกมีนประโยชน์ดำไประสาเกชมัวดำมาเต็มมันนึกยังเนี้ยบ่าวขมายมันนึกยังบ่าวไปยึดติดยึดดำไรมันนึกอ๋ออ๋อจ้านะ มันมีลูกยืนนึกคืออ๋อจ้านะมันมีลูกมันยืนคือชาอ๋อจ้านะมันแต่ยืนเธอเอาเท้าก็เท้าจึงสำรามเดียดยืนเธอบายยืนเธอเอาครูนยืนเท้าเธอเอาครูนยืนมันนึกอันนี้กับนัดนะมาเท้าจึงสำรามเดียดมายืนโดยปู่อาลโลกเจ้าละโลกไอ้น้องยืนคืนยังปู่อาลโลกเจ้าละโลกไอ้เวอุดเวสตาบันดับ สุดท้ายไปยวนในบ้านแต่เนี่ยไอ้บันดึกไปยวนเนี่ยไอ้อัญโยอาดามก็เตะบันดึกไปยวนตั้งแต่บำราชิตเนี่ยไอ้ตะลุกขบาร์เอาเกย์เอาเกย์ประมาทคืนไอ้เตยสัตว์ตลกยังเคยเนี่ยลุกขบาร์เนี่ยโจโจจะบูทำใจทำไงเคยปวดทำใจแบบชัดตุกเกียร์สัตว์ตลกไอ้ปวดอันนั้นอ่ะปวดอันนั้นอ่ะเราไปอาบเราไปเกเรตระกาเวียมาจะไม่จะเปล่าเชียน ปู่อาจารย์เจ้าเลยคือคนใช้กับจัดตุกเยี่ยเยสระหลอกเอาใจเธอเนี่ยแตะหลอกไอ้ยังเมื่อจะแตะอัดบ้านยังเมื่อจะจองกลอยอัดประยาวเจ้ไอ้ดังไอ้ดังปู่ปู่มันนี่เมื่อเด็กน้องบรรยากาศอาดาวไปอัดประยาวยังกี่เบาปู่อังไงปู่นั่งยังเมื่อแต่กี่เบาอยู่รูมอังไงอาดาวเป็นแบบเนี่ยขลุ่นบ่ายังมันนี่ลูกเยอะยังคือเอาไทยคือไทยอ่ะ ไฟจึงมีไฟจึงไปคือไฟอ่ะชีวิตมนุษย์ยึงมันอายกัดไฟมันชีวิตมนุษย์ยึงขมิ้นหนาขมิ้นโยไอหมดติงชีวิตมนุษย์ยึงมาเนี่ย
ป้าคู่ชีวิตมนุษย์คือคล้ายๆคล้ายตรองอุดมมติคล้ายตรองมนุษย์ลูกยังฉลาดป้าบ้าโดยผู้อาเธอเรียนเธอมนุษย์อดไปย่อยย่อพอไปย่อยตัวครูนไอ้สัตว์ตัวนี้ยีนา chúng mà ta ao đằng nơi sớm mai nhé bị chìm rồi có xa ta na bị chìm rồi rồi cuốn nơi không được bỏ cuốn sai na chương đại nhà na từ khúc khất từ bầm ra từ bầm phai như mai từ sầm lạp mai chương bị chìm rồi cái cọt tra chmu tu coi mà vụ à cung mà nên giờ bỏ mai giờ biết tha chỉ vật âm tạ thì đấy chỉ vật âm tạ cứ dùng thứ âm bể ở mà nơi biên sơ là thọ vì miền sạch to bà nhiều chồng tới vì mình nuôi vì miền tuôn mùi hè thọ anh ấy cứ bờ ở tuôn mùi hè thọ anh ấy cứ tre mà thắp buồn bà miền miền ta cả đồng nào tây kha như vậy anh ấy cứ nuôi lọ cứ trong cối cái hai tham mình nuôi amata mình nuôi chỉ vật amata nó cứ chỉ vật nhẹ đại này anh sang bờ ở sang sna đây chun chít đấy mà anh ấy cái hai tham chỉ vật amata hay âm mưu sang âm tư tích cho đất âm tư à các loại mưu đào xâm lạp kế anh đang ơi kì thật ngay ở lẹp ngay bà ra chê vậy anh đang cứ cu nghe năng mỏ hãy thơ bạp kế nè mà thơ bạp kế phía xa bà lây hay thật cảm mẹ bà mà thả âm tư nè bơ để anh sang âm tư tích cho đất nè anh xâm lạp nè anh thơ bạp kế chồng cối cứ đó ngay tìm chọc ngay ở lẹp nè anh mà anh đang cứ nhìn chắc lúc này vậy chẳng biết thay chỉ vật âm ta cứ âm tư là o cứ âm chỉ vật âm ta chẳng âm tư là cọ nó về miền ngay ti bị chọc về miền ngay ở lẽ về bộ bộ mai vậy chẳng biết nhau bạt tròn đi miền là phần năng tê chẳng là bộ phần chén nơi tận nạc ca chẳng khơi này gặp bông ngạt piel si piel hay chạm đàm tây chợ đào si cầu hồn ai hỏi chạm đàm gặp tô si cầu hồn ai vậy chẳng quạt kiếp của ông nhà ai đom nắng làm bây giờ lấy vợ bạc hải cứ bạc hải thiền bà đập kia phụ ai đọc ông nhà ở con trai ở tới chạp đàm lùi hướng qua đó bà chạp đàm lùi qua tập trình lùi phòng vô xa qua đó bà đàm bây bằng bạc bạc hai cử bạc bạc hai thiền đó bê trình lùi phòng vô xa có đó nó đùa đùa lùng chân cầm tung tè piên xì piên bằng mẹ chân là bộ phần tay nó ở dù bằng mẹ hãy bị nhau bà cho nấy em nên phân năng ấy bằng rút liền.